އާދެ، ދިރިއުޅުމުގަ ކަންކަން އަބަދުވެސް ފަސޭހަ ކުރުމަކީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ގޮތް. އެހެނީ، އެ ދުވަހެއްގަ އަޅުގަނޑުމެންނަށް އާންމުކޮށް ކުރެވޭ ވަރަށްވުރެ ގިނަ މަސައްކަތްތަކެއް، ކުދިކުދި ދިރިއުޅުމުގެ ކަންކަމުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވަނީ. ގިނަ މަސައްކަތްތަކެއް ކުރެވޭ ކަމަށް ވާނަމަ، ފަސޭހަކޮށް ކަންކަން ކުރެވޭ ކަމަށް ވާނަމަ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ކުރިއެރުންތަކެއް އެބައާދޭ. އެއީ ދުވާލަކު އަޅުގަނޑުމެންނަށް މިސާލަކަށް ނިދާގަޑި އެއްފަރާތް ކޮށްފަ، މި ލިބެނީ 16، 17 ވަރަކަށް ގަޑިއިރު. އެ ގަޑިއިރުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފަސޭހަކަމާއެކު ކަންކަން ކުރެވެންޏާމު، އެ ދުވަހެއްގަ ގިނަ ކަންތައްތައް އެބަ ކުރެވޭ. އެގޮތުން އަހަރެއްގެ ތެރޭގަ ކުރެވޭ ކަންކަން އެބަ ގިނަވޭ. އަޅުގަނޑުމެންގެ އުމުރުގަ ކުރެވޭ ކަންކަން އެބަ ގިނަވޭ. އަވަސްވެގެން އެބައާދޭ އަޅުގަނޑުމެންނަށް ކަންކަން ކުރެވޭ ގޮތް. އެހެންވީމަ، އަޅުގަނޑު ކިޔާދޭން މިއުޅެނީ، އަޅުގަނޑުމެންނަށް ހުރިހާ ރައްޔިތުންނަށްވެސް ފަސޭހަކޮށް މިގޮތަށް ބައެއް ބަދަލުތައް އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ގެނެސްގެން ކަންކަން އަވަސްކޮށްލެވިދާނެ ގޮތްތަކެއް. އެއީ، އެގޮތުން ހުރިހާ ރަށެއްގަވެސް މި ދިރިއުޅޭ ހުރިހާ ބޭފުޅުންވެސް ޑިޖިޓަލްކޮށް މަސައްކަތް ކުރުމަށް، މިސާލަކަށް މި މުއާމަލާތް ކުރުމުގެ ކަންތައްތައްވެސް، ބޭންކް އެކައުންޓް ބެލެހެއްޓުން، މި ޕޭމަންޓްސްތައް ހެދުން، އަދި ކައުންސިލާ ރައްޔިތުންނާ ކުރެވޭ މުއާމަލާތްތައް، ރައްޔިތު މީހާއާ ރައްޔިތު މީހާއާ ކުރެވޭ މުއާމަލާތްތައް، މި ކަންކަން ވީހާވެސް މި ފަސޭހަކޮށް އަވަސްކޮށް ކުރެވޭނެ ގޮތަށް މި ބަދަލުވެލެވޭނެ ގޮތްތަކެއް ކިޔާދޭން އަޅުގަނޑު މިއުޅެނީ. އަދި އެއްކަމެއް ދެފަހަރު ކުރަން ޖެހުމަކީ ހަގީގަތުގަ ވަގުތުތަކެއް ބޭކާރުވެގެންދާ ކަމެއް. އޭގެ ބަދަލުގަ އެ ކުރާ ކަމެއް އެއްފަހަރު ކުރެވުން. އެއްފަހަރު ކުރުމަށް ފަހުގަ ދެން މި އެންމެ ފަސޭހަކަމާއެކު، އެންމެ އަވަސްކޮށް ދެން ކުރަންޖެހޭ ކަމެއް. މިސާލަކަށް އަޅުގަނޑުމެން ދުނިޔޭގެ އުޅުމުގަ ވަރަށް ގިނަ ފަހަރަށް މީހުންނަށް މި އެބަ ޖެހޭ ވާހަކަ ދައްކަން. މީހުންނާ އެއްކޮށް ބައެއް ކަހަލަ ލިޔެކިޔުންތައް އެބަ ޖެހޭ ހިއްސާކޮށްލަން. ބައެއް ކަހަލަ އެއްޗެހި އެބަ ޖެހޭ ދައްކާލަން. މިކަހަލަ ހުރިހާ ކަމެއްގަވެސް އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން އަންނާނެ ގޮތަކަށް އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ވިސްނުން ބަހައްޓަން. ހަގީގަތުގަ މިކަހަލަ ވާހަކައެއް ދައްކާއިރުގަ ފުރަތަމަ ތިބޭފުޅުން ހިތަށް އަރާނީ މީ އަނެއްކާ ތިމަންނާ ކުރެވޭނެ ވަރު ކަމެއްބާއޭ، މީ ހާދަ އުނދަގޫ ކަމަކަށް ވެދާނެ. އެކަމަކު އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ހަމަ އެންމެ މި ޓެކްނޮލޮޖީއާ ދުރު ބޭފުޅެއްވެސް މިއަދު އެބަ ގެންގުޅެވެޔޭ މި ފޯނު، ވަޓްސްއެޕް ނޫނީ ވައިބަ އެބަ ބޭނުން ކުރެވޭ، ވައިބައިން ފޯނެއް އެބަ ކޮށްލެވޭ. އަދި ބޮޑު ފޯނެއް މި ގެންގުޅެނީ މިސާލަކަށް މި ގުރުއާން ކިޔަވާލަން، ނޫސް ކިޔާލަން ވެސް ހަމަ މި ފޯނު އެބަ ބޭނުން ކުރޭ. ހަމަ އެގޮތަށް ފޯނު ބޭނުންކޮށްގެން ހަމަ ހުރިހާ ކަންތަކެއް ވެސް ކޮށްލަން ވަރަށް ފަސޭހަވާނެ. ހަމައެކަނި މީގަ މި ޖެހެނީ ދަސްކޮށްލަން. ދަސްކޮށްލުމަކީ ވެސް ވަރަށް އާދައިގެ ކަމެއް. އެއީ ފޯނު މިހާރު މި ޑިޒައިން ކޮށްފަ މި ހުންނަނީ އިނގިލިން ޖައްސާލެވޭ ގޮތަށް. އިނގިލިން ޖައްސާލީމާ ދެން އޭގެން މި ދެން އެވާ ކަންތައްތައް އެބަވޭ. އަނެއްކާ މި އެ ކޮށްލަން ވަރަށް ފަސޭހަ ގޮތަކަށް މި އިންނަނީ. އެހެންވީމަ ވަރަށް ފަސޭހަކޮށް ބޭނުން ކޮށްލެވޭނެ. މިހާރު އެއްވެސް ވަރަކަށް ޖެހިލުމެއް ވާކަށް ނުޖެހޭނަމަ، އަޅުގަނޑު ވަރަށް ވަރަށް މި ފަސޭހަ މިކަން ކޮށްލެވޭނެ ގޮތަށް އަޅުގަނޑު ކިޔާލަދޭނެ. އަދި އޭގެ ފަހުން ވެސް މިސާލަކަށް ނޭނގޭ ކަމަށް ވާނަމަ، ބޭފުޅުންގެ ހަމަ ކައުންސިލްގަ އުޅުއްވާ ކޮންމެސް ބޭފުޅެއް ކާރިއަށް ނޫނިއްޔާ ރަށު ތެރޭގަ މި ފޯނު ގެންގުޅޭ އެހެން މީހެއް ކާރި އަހާލަނީ ކޮންމެސް މިކަން ކުރެވޭނެ ކަމަށް. އަޅުގަނޑު ވާހަކަޔަކީ އެއްގޮތަކަށް ވެސް މަޑު ނުކުރައްވާށޭ. މި އެއްޗެއް ދަސްކޮށްލެވެން އޮތީ ހަމަ ދަސްކޮށްލާށޭ. އެހެން މީހެއް ކާރި އަހާލަން ލަދު ނުގަންނާށޭ. މި ކަން ކުރަން މަސައްކަތް ކޮށްލާށޭ. އޭރަށް ހަމަ މި ހަޔާތުގަ އަޅުގަނޑުމެންނަށް މި ލިބެން ޖެހޭ ކުރިއެރުން ލިބިގެން ދާނެ. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނާ އެއްކޮށް ހިއްސާކޮށްލަން މިއުޅެނީ ބައެއް އާދަތައް. އެ އާދަތައް ބޭނުން ކޮށްލުމުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ވަރަށް ރަނގަޅު އެދެވޭ ބަދަލުތަކެއް، ފަސޭހަތަކެއް ވެގެން އަންނާނެ އާދަތަކެއް. އެގޮތުން އެއްކަމަކަށް މި ސްކްރީންގެ އިންޓަފޭސް ތިބޭފުޅުންނަށް މިހާރު ސްކްރީނުން ފެންނަމުން އެދަނީ. މި ވާހަކަޔަކީ އަޅުގަނޑުގެ ފޯނު ހަމަ ސްކްރީން ފެންނަމުން އެދަނީ. ދެން މީގަ މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މިހިރީ މި ފޯނުގަ އައިކަންސްތައް، އަޅުގަނޑުގެ އެކި ބޭނުންތަކަށް ބޭނުންކުރާ އައިކަންސްތައް ބަހާލާފަ. ދެން މި ފޯނަކީ އަޅުގަނޑު ކޮމިއުނިކޭޝަން ނުވަތަ މުއާމަލާތް ކުރުމަށް ބޭނުންކުރާ ވެސް ވަސީލަތް. އަދި ބެންކު އާ ކުރާ މުއާމަލާތްތައް ވެސް ކުރަނީ ހަމަ މި ފޯނު މެދުވެރިކޮށް. އަދި ފައިސާގެ ހުރިހާ މުއާމަލާތްތައް ވެސް އަޅުގަނޑު ކުރަނީ. އޭގެ އަޅުގަނޑު ވާހަކަ ދެއްކުމަށް މި ފޯނު އެބަ ބޭނުން ކުރަން. އަޅުގަނޑު އެކަކު އަނެކަކާ ދޭތެރޭގަ ހިނގާ ލިޔުމުން ހިނގާ މި މުއާމަލާތްތައް އަޅުގަނޑު ހިންގަނީ މި ފޯނު މެދުވެރިކޮށް. އަދި ޕޭމަންޓްތައް ހެދުމަށްޓަކާ ވެސް އަޅުގަނޑު ބޭނުން ކުރަނީ މި ފޯނު. އަޅުގަނޑުގެ މި ބެންކް އެކައުންޓްތައް މެނޭޖް ކުރުމަށް ވެސް އަޅުގަނޑު ގެންގުޅެނީ މި ފޯނު. އަޅުގަނޑުގެ އަންހެނުންނަށް ފޮނުވަން ޖެހޭ ފައިސާ ވެސް އަޅުގަނޑު ފޮނުވަނީ މި ފޯނު މެދުވެރިކޮށް. ހަގީގަތުގަ އަޅުގަނޑު މި ވޮލެޓަކަށް މާ ގިނަ ފައިސާއެއް ލާފަކައެއް ނުހުންނާނެ. މީގަ އިންނާނެ އަޅުގަނޑުގެ ބޭންކް ކާޑާ އަޅުގަނޑުގެ ކްރެޑިޓް ކާޑް. އެއީ މި ވޮލެޓު ފައިސާ އެޅީމަ މި ވާގޮތަކީ އަޅުގަނޑަކަށް ނޭނގޭ ކަރުދާސް ފައިސާ ކިހާ ވަރެއްކަމެއް ހުރީކީ، ކިތައް ކަރުދާސް މި ފައިސާ ކަމެއް މީގަ ހުރީކީ. އަދި އޭގެން ފައިސާއެއް ގެއްލުން ކަމުގަ ވިޔަސް އަޅުގަނޑަކަށް އެންމެ އެދެވޭ ގޮތުގެ އެ ނޭނގެ. އެހެންވީމަ މީގަ މި ހުންނަ އެއްޗެއް އަޅުގަނޑު ދޭތެރެ ދޭތެރެއިން ގުނައިގެން ނޫނީ ސީދާ ނުބެލެހެއްޓޭތީވެ، އޭގެން އެއްޗެއް ގެއްލުނީމާ ވެސް ނޭނގޭތީވެ، ގޮތުގަ އެ ގެއްލިގެން ދާ ވަރެއްވެސް މަސް އިނގޭނެ މީގަ އެގޮތަށް ބެހެއްޓީމަކާ. އެހެންވީމަ ކޮންމެ ބޭފުޅެއްވެސް ވިސްނަންވީ ފުރަތަމަ ކަމަކަށް ބޭންކް އެކައުންޓެއް ހުޅުވަން. ބޭންކް އެކައުންޓެއް އޮތުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެއީ މާ ބޮޑު މަސައްކަތެއް ކުރަން ޖެހޭ ކަމެއް ނޫން. މި އައިޑީ ކާޑް ހިފައިގެން ބޭންކަށް ގޮސް އެޕްލިކޭޝަން އެއްލާ. އެ ބޭންކް އެކައުންޓް އަނެއްކާ އަދި އަމިއްލަ ވިޔަފާރިއެއް ނުވަތަ މި ޕާޓްނަރޝިޕް ފާމެއް ކަމުގަ ވިޔަސް ވެސް އަދި މަސްވެރިއެއް ކަމުގަ ވިޔަސް ވެސް އެ މި ބޭންކް އެކައުންޓެއް އޮތުން ވަރަށް މުހިންމުވާނެ. ބޭންކް އެކައުންޓަކީ ފަހަރެއްގަ މިސާލަކަށް ލޯނެއް ނަގަން ޖެހޭ ހާލަތެއް އައި ނުވަތަ އިތުރު ފައިސާކޮޅެއް ބޭނުންވާ ހާލަތެއް އައި. އެހެން ކަހަލަ ހާލަތެއްގަ ވެސް އަސްލުގަ ބޭންކް އެކައުންޓެއް އޮތީމަ ބޭންކަށް ވެސް ވަރަށް ފަސޭހަވާނެ ކިހިނެއްކަން މި ފައިސާގެ ކަންކަން ގެންގުޅެފަ ހުރީ، ކިހާ ފައިސާއެއްކަން ޖަމާވެފަ ހުރީ، ކިހާ ފައިސާއެއްކަން ބޭރުވެފަ ހުރީ. މި ހުރިހާ އެއްޗެއް ތަރުތީބުން ބެލެހެއްޓެން ފެށީމަ މީހާގެ މި ދިރިއުޅުމަށް އަންނާނެ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް، ކަންތައްތަކެއް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ އެގޮތުން އަސްލުގަ އެ ކަންކަން އެގޮތަށް ކޮށްފަ ބެހެއްޓުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. ދެން އަޅުގަނޑު ކުޑަކޮށް ކިޔާލަދޭނަން އަސްލުގަ މި އެޕްލިކޭޝަންތަކުގަ. އެއްކަމަކީ، މި ފޯނެއް ސެޓްކޮށްފަ އިންނައިރުގަ އާންމު ގޮތެއްގަ ކޮންމެ މީހަކަށް ވެސް ލިބޭނެ އައިޑެންޓިފިކޭޝަން. އެ އައިޑެންޓިފިކޭޝަން އެއް އަޅުގަނޑު މި ކިޔަނީ، މިސާލަކަށް އައިޑީ ކާޑު އިންނަ ހަމަ އުސޫލުން ބޭނުން ކުރެވޭ އައިޑެންޓިފިކޭޝަނަކަށް މިވަނީ އީމެއިލް އެޑްރެސް. އަސްލު އީމެއިލް އެޑްރެސް މިސާލަކަށް އަޅުގަނޑު ikramhasan@gmail.com. އެއީ ގޫގަލްގެ ސަރވިސްއެއް މި ފޯނަކީ، މި އެންޑްރޮއިޑް ފޯނަކަށް ވެފަ ކޮންމެ ފޯނެއް ވެސް ސެޓް ކުރާއިރުގަ އަސްލުގަ އެ އީމެއިލް އެޑްރެސްއެއް ލައިގެން މި ސެޓް ކޮށްލެވެނީ. ދެން އީމެއިލް އެޑްރެސް ބޭނުން ކުރާއިރުގަ ވީހާވެސް ރީތި ރަނގަޅު ނަން ވެސް އިނގޭނެ، އައިޑެންޓިފިކޭޝަން މީހާ ކަން އިނގޭނެ ރަނގަޅު މި އީމެއިލް އެޑްރެސްއެއް ބޭނުން ކުރުމަކީ ރަނގަޅު ކަމަކަށް ވާނެ، ރަނގަޅު މި އާދަޔަކަށް ވާނެ. އެއީ އެގޮތުން އެހެން މީސް މީހުން މިސާލަކަށް މެއިލެއް ލިޔުމުން އެއްވެސް ކަހަލަ މުއާމަލާތެއް ކުރަންޖެހޭ ހާލަތުގަ އަސްލުގަ މީހާގެ އެ އީމެއިލް އެޑްރެސްއަށް ފޮނުވަން ޖެހޭނެ. އެ އީމެއިލް އެޑްރެސްއަށް ފޮނުވީމާ މި ފޯނަށް އެބަ ލިބޭ. އަދި ހަމަ އެއްކަލަ ލިޔެފަ އެއްޗެއް ދިނުމުގެ ބަދަލުގަ، ކަރުދާހުން އެއްޗެއް ދިނުމުގެ ބަދަލުގަ އެގޮތަށް އެ ލިޔުމުން ފޮނުވާލީމަ އަސް މީގެ ތެރޭގަ ސާފުކޮށް ރަނގަޅަށް އެބަ އިނދޭ. އަދި ގޫގަލްއުން އެއްޗެއް އެބަ ބަލަހައްޓަވެސް ދޭ. މިސާލަކަށް އަޅުގަނޑުމެން ކަރުދާސް ގެނެ، މި ކަރުދާސް ގިނަ ފަހަރަށް ކިޔާލާ ދެން އަޅުގަނޑުމެންނަށް މި ހެދި ނެހެދޭ ގޮތެއް ނޭނގެ އެއްޗެތައް ބެހެއްޓެނީ. އެހެންވީމަ އެގޮތުން އަސްލު މެއިލަކީ ވަރަށް މުހިންމު މި އެއްޗެއް، މި ވަރަށް ފަރުވާތެރިކަމާއެކުގަ ބަހައްޓަ ދޭނެ، ގޫގަލުން ބަހައްޓަ ދޭނެ. ދެން އަނެއްކަމަކީ ހަމަ އެގޮތަށް މިސާލަކަށް އަޅުގަނޑުމެން މީގެ އައިޑީ ކާޑު، ލައިސަންސް، ޕާސްޕޯޓް ނުވަތަ އަދިވެސް މުހިންމު ލިޔެކިޔުންތައް އަޅުގަނޑުމެން މި ބަހައްޓާ އެބަ ލެވޭ މި ޑްރައިވް ތެރޭގަ. އަސްލުގަ ޑްރައިވްގެ ތެރޭގަ މި ހަމަ ކަބަޑެއްގެ ތެރޭގަ އެކި އެކި މި ފޯލްޑަރތައް ހަދާފަ ހުންނަހެން، ފޯލްޑަރތައް ހަދާލާ، ފޯލްޑަރތަކުގެ ތެރެއަށް މި އެއްޗިހި ލާފަ ހުރީމަ، ފޯނު ހިފައިގެން އުޅޭއިރު އަބަދުވެސް އެބަ ހުޅުވާލާ ހަމަ އެ ބޭނުންކޮށްލެވޭ. މިސާލަކަށް އަޅުގަނޑު މިހިރީ އައިޑީސްތައް. މީގެ ތެރެ އަޅުގަނޑުގެ އައިޑީސްތަކާ އަދި ހަމަ އެގޮތުން އަޅުގަނޑުގެ މި އާއިލާގެ އައިޑީސްތަކާ ހުރިހާ އެއްޗެއް ވެސް މިހިރީ މީގެ ތެރޭގަ ބަހައްޓާ. ވަރަށް ފަސޭހަ މީހަކަށް، އަޅުގަނޑުގެ ދަރިފުޅަށް ގުޅާ، ދަރިފުޅާ މި ޕާސްޕޯޓް ކޮޕީ ފޮނުވާލަދީބަލަ އަހަރެން ބޭނުންވާ ހާލަތެއް ނޫނީ އައިޑީ ކާޑު ކޮޕީ ފޮނުވާލަދީ ބުނާކަށް ނުޖެހޭނެ، އެއްޗިހި އެހެރީ އެތާގަ ރަނގަޅަށް ބެހެއްޓިފަ. ދެން ހަމަ އެގޮތުން މި އަޅުގަނޑުގެ އެކި އެކި މި ބިޒްނަސް ރިލޭޓެޑް ޑޮކިއުމަންޓްސްތަކާ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑު މިހިރީ މީގެ ތެރޭގަ ބަހައްޓާފަ. އެގޮތުން ވަރަށް، ވަރަށް ބޮޑުތަން ފަސޭހަވެގެން އަންނާނެ. އަވަހަށް އެކަންކަން ކޮށްލަން ފަސޭހަވެގެން އަންނާނެ. އެއީ އަސްލުގަ އިންސާނާ ދިރިއުޅުމުގަ މިސާލަކަށް އެ އެއްޗެއް ހޯދަން އުޅޭ އުޅުމުގަ އެ ދިމާވާ އުނދަގޫތަކާ މިކަންތައްތަކުން ވަރަށް ބޮޑަށް ސަލާމަތްވެގެން އަންނާނެ. ދެން އަނެއްކަމަކީ، މި ލިޔެކިޔުމުން ހިނގާ ހުރިހާ މުއާމަލާތްތަކެއް އަސްލު ހިންގުމަށްޓަކާ ބޭނުންކުރަނީ މި މެއިލް. މި އީމެއިލްއާ ޓެކްސްޓް މެސެޖާ ނުވަތަ އެހެނިހެން މުއާމަލާތް ކުރުމާ މައިގަނޑު ތަފާތަކީ، މި އީމެއިލް މީހަކު ފޮނުވީމަ އެ އައިސް ވަރަށް އޯގަނައިޒްކޮށް މި އެބަ ހުރޭ، ވަރަށް ތަރުތީބުކޮށް އެއް ތަނަކަށް އެޅިފަ. އަދި އެމީހަކު ބަލަން ބޭނުން އިރަކު އެ އައި ގަޑި އެބަ އިނގޭ. ދެން ޓެކްސްޓް މެސެޖް މި ވާގޮތަކީ އެޑްހޮކްކޮށް އެކެތި މައްޗަށް އަނެކެތި އެކަހަލަ ގޮތަކަށް އައިސް މި ހުންނަނީ. ދެން އެއްވެސް ތަރުތީބަކުންނެއް ނޫން މި ހުންނަނީ. އެހެންވީމަ އޭތި ހޯދާ އެއަށް މި އެކްޝަން ނަގަން ތަންކޮޅެއް އުނދަގޫކޮށް މި އުޅެނީ. އޭގެ ބަދަލުގަ އީމެއިލަކީ ފަހަރަކު މި ކޮމިއުނިކޭޝަނެއް، ފަހަރަކު މުއާމަލާތެއް އެކެތި މައްޗަށް އަނެކެތި އައިސް މި އިންނަނީ ވަރަށް ތަރުތީބުކޮށް. އެހެންވީމަ އެއަށް މި އެޓެންޑުކޮށް، އެއަށް މިސާލަކަށް ރިޕްލައިއެއް ކޮށްލާ، މިކަންކަން ކޮށްލަން އަސްލު ވަރަށް ބޮޑަށް ފަސޭހަވެގެން. ކިތަންމެ ދުވަހެއް ވިޔަސް ވެސް، މީގެ މި 10 އަހަރު ނޫނީ 10 އަހަރު ކުރިން ވެސް އެ އައިސް އިންނަ މެއިލް ވެސް މީގެ ތެރޭގަ ވަރަށް ރަނގަޅަށް، ވަރަށް މި ރަނގަޅު ގޮތަކަށް ހަމަ ސްޓޯ ކުރެވިފަ. އަނެއްކާ އެވެސް ހަމަ ގޫގަލް އެބަ ބަލަހައްޓަދޭ. އެހެންވީމަ މީ މެއިލްގަ ވަރަށް ރަނގަޅު ފީޗަރެއް ގޮތުގަ ކުރަނީ މި މެއިލް. މިވެސް ހަމަ މިހާރުން ފެށިގެން ވެސް ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް ފަށަން ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ. އެއީ މިގޮތުން އެ މީހާ އަނެކާޔަށް ލިޔުމުން އެއްޗެއް ފޮނުވާލަން ޖެހޭ ހާލަތު ކޮންމެހެން ގަނޑުކޮޅެއްގަ ލިޔެފަ ދިނުން ބަދަލުގަ މީގަ ލިޔެލާފަ ދިވެހި މިސާލަކަށް ބަހުން ކަމުގަ ވިޔަސް އަދި އެ އިނގިރޭސި އަކުރު ދިވެހި މާނަކުރާ ގޮތުން މިސާލަކަށް އަޅުގަނޑު މި ކިޔާ ގޮތުން ލެޓިން ގޮތަށް ވެސް މީގަ ލިޔެލާ ހަމަ ފޮނުވާލީމާ އެ ވަރަށް ރަނގަޅު އާދަޔަކަށް ވެގެން އަންނާނެ. އަނެއްކާ މެއިލާ މި ޓެކްސްޓް މެސެޖާ މި ތަފާތުވާ ތަންކޮޅަކީ މެއިލް މިސާލަކަށް މި ޓެކްސްޓް މެސެޖް އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު މީހަކާ ވާހަކަ ދައްކަން އުޅޭ ގަޑީގަ އަދި އޭނަ ވާހަކަ ވެސް ނުދެއްކިދާނެ. ބައެއް ފަހަރުގަ މި މެސެޖްތައް ފޮނުވީމާ އޭނަ ނުބަލާ ވެސް ހުރެދާނެ. އެކަމަކު މީގެން މި ފޮނުވާ ކޮމިއުނިކޭޝަނަކީ އާންމު ގޮތެއްގަ ދުނިޔޭގަ ވެސް މި ހަމަޔާ އުސޫލަށް ބަލާއިރުގަ މީގެން މި ފޮނުވާ މި މެއިލެއްގެ ގޮތުގަ އަންނަ އެއްޗަކީ ހަގީގަތުގަ އެއަށް އެހެން ދަރަޖައެއް ދެވޭ އެއްޗެއް. އެގޮތުން އެއަށް މި އެގޮތަށް އަންނަ މެއިލްތަކަކީ ކޮންމެ މީހަކު ވެސް އެ އޮންނަ ވަކި އުސޫލަކުން އެ ބަލާ އެއަށް މި ޖަވާބު ދޭންޖެހޭ. އެމީހަކަށް އެމީހެއްގެ އެ ތަރުތީބުކޮށްފަ ދުވަހުގެ ގަޑިތައް ތަރުތީބުކޮށްފަ އިންނަ ގޮތުން ކޮންމެސް ވަރަކަށް މި މެއިލާ އެކީގަ ވަގުތުކޮޅެއް ހޭދަކޮށްފަ އެ ގޮތުން އެ މި ވަކި ގަޑިއެއްގަ އެއްޗަށް ޖަވާބު ދިނުމަކީ ވަރަށް ރަނގަޅު އާދަޔަކަށް ވެގެން އަންނާނެ. ދެން އެ އަޅުގަނޑު މި ގަބޫލުކުރާ ގޮތުން މިސާލަކަށް ރަށުގެ ކައުންސިލުން ކޮންމެ މި ރައްޔިތަކަށް ވެސް މެއިލް އެޑްރެސްއެއް ދީފަ، އެ މެއިލަށް ފޮނުވަންޖެހޭ ލިޔުންތައް ފޮނުވާލުމަކީ ވަރަށް ރަނގަޅު އާދަޔަކަށް ވެގެން އަންނާނެ. އެއީ ޑިޖިޓަލް ކުރުމުގެ މަގަށް ދާއިރުގަ އެންމެ ފުރަތަމަ އަޅަންޖެހޭ ބިންގާ އެއީ އަސްލުގަ ކޮމިއުނިކޭޓް ކުރެވޭނެ ގޮތެއް. މީހާޔަށް އައިޑެންޓިފިކޭޝަނެއް ދިނުން، އެ އީމެއިލް އައިޑެންޓިފިކޭޝަނެއް ދީފަ، އެ އީމެއިލްއަށް ކޮމިއުނިކޭޓް ކުރެވޭނެ ގޮތެއް ވެގެން އައުން. ދެން އަނެއް ކަމަކީ މި ފައިސާގެ މުއާމަލާތްތައް. ފައިސާގެ މުއާމަލާތްތަކަށް ބަލާއިރުގަ އަސްލު އަޅުގަނޑު މިހިރީ ހުރިހާ އަޅުގަނޑުގެ ބޭންކް ރިލޭޓެޑް އަދި ފައިސާގެ މުއާމަލާތްތައް އެއްތާކަށް މި ލާފަ. އެގޮތުން ޕޭޕާލް އަޅުގަނޑު އެބަ ގެންގުޅޭ. ޕޭޕާލް އަޅުގަނޑު މި އިންނަނީ އަޅުގަނޑުގެ ކްރެޑިޓް ކާޑަށް ލިންކް ކޮށްފަ. އެގޮތުން ކްރެޑިޓް ކާޑަށް ލިންކް ކޮށްފަ އިންނަ ކަމަށް ވާނަމަ، ޕޭޕާލްއަކީ އަސްލު ޓްރަސްޓެޑް މި ޕޭމަންޓް ސަރވިސް ކުންފުންޏަކަށް ވެފަ، އަޅުގަނޑު ނުޖެހޭނެ ކޮންމެ ތާކު ކްރެޑިޓް ކާޑު ޖަހާކަށެއް. ޕޭޕާލްއާ މި ލިންކް ކޮށްފަ އިންނަ ސަރވިސްއެއް ވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑު ހަމަ ޕޭޕާލް ނަގާފަ ފިންގަޕްރިންޓް ޖަހާލީމަ، އެ ހިސާބުން އެ އަޅުގަނޑަށް ޕޭމަންޓް އެބަ ހަދާލެވޭ. ވަރަށް ބޮޑުތަން ފަސޭހަވެގެން އެބަ އާދޭ، ޓްރަސްޓެޑް، އިތުބާރު ކުރެވޭ ގޮތެއްގަ އަޅުގަނޑަށް އެކަން އެބަ ކޮށްލެވޭ. ދެން އަނެއް ކަމަކީ މި ބީއެމްއެލް، ބީއެމްއެލްގެ އެޕް މި ބޭނުން ކުރަނީ އެކައުންޓްތަކުގަ، ވާހަކައަކީ އަޅުގަނޑު މިސާލަކަށް މުސާރަ ޖަމާވެގެން އަންނައިރު، އަޅުގަނޑުގެ އެކައުންޓަށް މުސާރަ ޖަމާވެގެން އަންނާނެ. ދެން މި އެގޮތުން މި މުސާރަޔާ ދެން އަދި މި އެހެން އެކައުންޓަކަށް ފައިސާ ޖަމާކުރަން ބޭނުން ކަމުގަ ވިޔަސް ވެސް އެބަ މި ޖަމާކޮށްލެވޭ މި ބޭނުންކޮށްގެން. ދެން މި އަޅުގަނޑު މި އާންމު ގޮތެއްގަ އެއްވެސް ތަނަކަށް ޕޭމަންޓެއް ހަދާ ކަމަށް ވާނަމަ މިހާރު ވަރަށް ގިނަ ތަންތާނގަ ހަމަ އެކައުންޓް ނަންބަރު ޖަހާފަ އިންނާނެ. އެހެންވީމަ ޓްރާންސްފާއެއް ގޮސް އެގޮތުން މި އެކައުންޓް ނަންބަރު ޖަހާފަ ޓްރާންސްފާ ކޮށްލެވިދާނެ. ވަރަށް ފަސޭހަ. އަޅުގަނޑު ކުރިން ދެންނެވިހެން ވޮލެޓް ގެންގުޅޭކަށެއް ނުޖެހޭ، ކަރުދާސް ފައިސާ ގެންގުޅޭކަށެއް ނުޖެހޭ. އަނެއްކާ އެކައުންޓަށް ވަދެ ބަލާލާއިރު އެކައުންޓުގަ އިންނަ ވަރު އެބަ އެނގޭ. އެހެންވީމަ ވޮލެޓުގަ ދިމާވާ އުނދަގޫ ދިމައެއް ނުވޭ. ދެން ހަމަ އެއާ އެކީގަ މި ދެން މި އިންނީ ބީއެމްއެލް މޮބައިލް ޕޭ. މިވެސް ވަރަށް މި ފަސޭހަ އެއްޗެއް. މީ ހަގީގަތުގަ ދެންމެ އަޅުގަނޑު މި ދެއްކީ ބޭންކް އެކައުންޓް. އެއީ ބޭންކް. މީ އަސްލުގަ ވޮލެޓް. ބީއެމްއެލް މޮބައިލް ޕޭ ވޮލެޓެއް ގޮތުގަ ބޭނުން ކުރާއިރުގަ ބޭންކް އެކައުންޓުން ނަގާ މިއަށް މި ފައިސާ އަޅަނީ. ދެން މީގަ ހުރޭ ވަރަށް ފަސޭހަ ފީޗާސްތަކެއް. މިސާލަކަށް ތަނަކަށް ގޮއްސަ ޕޭމަންޓެއް ހަދާލަން. މި ރެސްޓޯރެންޓަކަށް ނުވަތަ މި ކެފޭއަކަށް ގޮސް އެތަނަށް ޕޭމަންޓް ހަދާ އެތާ މި އިންނާނެ. މިސާލަކަށް ކިޔަމާ ހިނގާ، މިތަނުން އަޅުގަނޑު މި ނަގަނީ މި ކާޑު، ނަގާ މި ކާޑު ޕޭމަންޓް. މީގަ މި އިންނަނީ ޓަޗް ޓު ޕޭ އާ ސްކޭން. އެތާ ކިއުއާރް ކޯޑު ޖަހާފަ އިންނަ ކަމަށް ވާނަމަ، ސްކޭން ކިއުއާރް ކޯޑަށް ފިތާލާފަ، އޭގެން ހަމަ މި ޕޭ ކޮށްލެވޭނެ. ދެން އަނެއް އޮޕްޝަންއަކީ މި ފޯނު އަޅުގަނޑަށް މިސާލަކަށް އެ މެޝިންގަ ޖައްސާވެސް ލެވިދާނެ. މި ޖައްސާލީމަވެސް މި އެ މެޝިނުން ފައިސާ މީގެ ކަނޑާލާނެ. އެހެންވީމަ، ވަރަށް ފަސޭހަ، ވަރަށް އަވަސްކޮށް، ވަރަށް އިތުބާރު ހުރި ގޮތެއްގަ ފައިސާ އެ ދަނީ އެކަކު އަތްމަތިން އަނެކަކު އަތްމައްޗަށް. މިސާލަކަށް ލީކުވުމުގެ އެއްވެސް ޕޮސިބިލިޓީއެއް ނީންނާނެ. ވައްކަން ކުރުމުގެ އެއްވެސް ޕޮސިބިލިޓީއެއް މިއަކު ނީންނާނެ. ހަމަ ވަރަށް ސޭފްކޮށް، ވަރަށް މި އިތުބާރު ހުރި ގޮތެއްގަ، ވަރަށް ޔަގީންކަމާއެކު އެކަކު އަތްމަތިން އަނެކަކު އަތްމައްޗަށް ފައިސާ އެ ދަނީ. އެއީ ވަރަށް ރަނގަޅު އާދަޔަކަށް ވެގެން އަންނާނެ. ދެން އަނެއް ކަމަކީ ހަމަ އެގޮތަށް ދިރާގު ޕޭ ވެސް އެބަ އުޅޭ. ދިރާގު ޕޭ ވެސް ހަމަ ބޭނުން އެބަ ކޮށްލެވޭ އެކަކު އަތުން އަނެކަކު އަތްމައްޗަށް ފައިސާ ފޮނުވާލަން. މިސާލަކަށް ފައިސާއަށް އެބަ އެދެވޭ، ދެމަފިރިން ދޭތެރޭ ނުވަތަ މި ކުރާ މުއާމަލާތްތަކުގަ ވެސް ނޫނީ ކެފޭއަކަށް ގޮސް ނޫނީ ރީޓެއިލް މި ޝޮޕަކަށް ގޮސް ވެސް މީގެން މިގޮތަށް އެބަ ބޭނުންކޮށްލެވޭ. ދެން މިއަށް ހަމަ ބޭންކް އެކައުންޓުން ފައިސާ ނަގާ އަޅާފަ މި ޕޭމަންޓެއް ހަދަން މި ބޭނުން ކުރެވޭ. އެބަ ބިލުތައް މީގެ މޮބައިލް ބިލު މީގެން އެބަ ޕޭ ކުރެވޭ. އަދި ރީލޯޑް އެބަ ކޮށްދެވޭ މީހުންނަށް. އެކަހަލަ ހުރިހާ ކަންތައްތަކެއް މީގެ ތެރެއިން އެބަ ކޮށްދެވޭ. އެހެންވީމަ އަސްލުގަ މި ޑިޖިޓަލް ވުމަށް ވާހަކައަކީ ވޮލެޓުގަ އެއްވެސް ވަރަކަށް ކޭޝް ގެންގުޅުމަކީ ސޭފް ކަމެއް ނޫން. އޭގެން ގެއްލޭ ވަރަށް އާއްމު ގޮތެއްގަ އެ ގެންގުޅުމުގަ، ކޭޝް ގެންގުޅުމުގަ ނުވަތަ ކަރުދާސް ފައިސާ ގެންގުޅުމުގަ އުޅޭ އާދަކާދައިގެ ސަބަބުން ވެސް ހަގީގަތުގަ ފުދޭވަރަކަށް މި ކޭޝް ލީކުވެ ގެއްލި މި ގިނައިން ބޭނުން ކުރެވޭނެ ގޮތްތައް ވެސް ދިމާވޭ. އެހެންވީމަ، ދަންނަވާނީ އަސްލު މި އަޅުގަނޑު މި ދެންނެވިހެން އީމެއިލް އެޑްރެސް، މި ޑޮކިއުމަންޓްތައް ސްޓޯ ކުރުމަށް ގޫގަލް ޑްރައިވް، ދެން އޭގެ އިތުރުން މި ބޭންކް އެޕްލިކޭޝަން، ބޭންކް އެކައުންޓް ބެލެހެއްޓުމަށް، ދެން ވޮލެޓެއްގެ ގޮތުގަ ބީއެމްއެލް މޮބައިލް ޕޭއާ، ދިރާގު ޕޭއާ، މި ދޭތި ގެންގުޅެލައިގެން ހަގީގަތުގަ ވަރަށް ރަނގަޅު ގޮތަކަށް މީހާޔަށް ޑިޖިޓަލް ވުމަށް ވަރަށް ރަނގަޅު ބަދަލުތަކެއް އެބަ ގެނެވޭ. އެހެންވީމަ އަޅުގަނޑު މި އެދެނީ މި ހުރިހާ ބޭފުޅުން ވެސް އަސްލު މިގޮތަށް ބަދަލުވެލަން. ބަދަލުވެލީމާ ބޭންކުގަ ފައިސާ ބެހެއްޓޭތީވެ، ބޭންކުން، ބޭންކަށް މިސާލަކަށް ލޯނެއް ނަގަން ދާއިރުގަވެސް ވަރަށް ބޮޑެތި ފަސޭހަތައް ވެގެން އަންނާނެ. ބޭންކަށް އެބަ އިނގޭ ހިންގާ މުއާމަލާތްތައް. އެއްވެސް ވަރަކަށް ގޭގަ ވެސް ފައިސާ ގެންގުޅުމަކީ ރަނގަޅު ކަމެއް ނޫން. ވޮލެޓް ވެސް ފައިސާ ގެންގުޅުމަކީ މެދަކު ރަނގަޅު ކަމެއް ނޫން. ދެން އަޅުގަނޑު މިހެން ދެންނެވި ކަމުގަ ވެސް ބައެއް ހާލަތްތަކުގަ އަދި ކޭޝް ކޮޅެއް ނުނަގާށެކޭ ނޫން. އެކަމް ޕޭ ކުރަން ޖެހޭ ހުރިހާ ދިމާލަކަށް ވެސް އަސްލު މިގޮތަށް ޕޭ ކުރެވޭނެ ގޮތް ފަހިވެފަ އިނުމަކީ ވެސް މުހިއްމު ކަމެއް. މި އެއީ ބައެއް ހާލަތްތަކުގަ ކޭޝް ގެންގުޅެން މި ޖެހެނީ އަނެކާޔަށް އެ ކޭޝް ނޫން ގޮތަކަށް ޕޭ ނުކުރެވޭތީ. އެކަމް އޭނާ އަތުގަ ވެސް މިސާލަކަށް އޭނަގެ މޮބައިލް ނަންބަރަށް ފައިސާ ފޮނުވާލެވޭ ކަމަށް ވާނަމަ، އޭނދި ހަމަ އެ ފައިސާ އެގޮތަށް ޕޭ ކޮށްލެވޭނެ. ވަރަށް ފަސޭހައިން އެކަން މި ކޮށްލެވެނީ. އެހެން އަޅުގަނޑުގެ ހަމަ މި އެދުމަކީ ހުރިހާ ބޭފުޅުން ވެސް މިގޮތަށް މި ޑިޖިޓަލް ކޮށް ދިރިއުޅުމަށް މި ޝިފްޓް ވެލާށޭ، ބަދަލު ވެލާށޭ. އޭރަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ވެގެން އަންނާނެ. އަޅުގަނޑު ހަގީގަތުގަ އެދެނީ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ވެސް، އަދި ހާއްސަކޮށް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް މި ފާގަތި މުސްތަގްބަލެއް ލިބިގެން ދިޔުން، އަވަސްކޮށް ކަންކަން ވެގެން ދިޔުން، ފަސޭހަކަމާއެކު ކަންކަން ވެގެން ދިޔުން، ބޮޑެތި ކުރިއެރުންތަކެއް އައުން. ވަރަށް ބޮޑަށް މި ޝުކުރިއްޔާ. އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑުގެ މި ވީޑިއޯއިން އެދެވޭ މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.